ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު އަލްއުސްތާޛް އަޙްމަދު މުޢުތަޞިމް ޢަދްނާން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد آتينا لقمان الحكمة أن اشكر لله ومن يشكر فإنما يشكر لنفسه ومن كفر فإن الله غني حميد. وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم عظيم. ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي ثم إلي مرجعكم فأنبئكم بما كنتم تعملون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. 2023 އަދި 2024 ވަނަ އަހަރުގެ ސާނަވީ ތަޢުލީމް ނިންމާ، އިމްތިޙާނުތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ، މަތީ އަރުތަވެރިންގެ ގޮތުގަ ހިމެނުނު ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުމަށް ބާއްވާ މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު އަލްއުސްތާޛް އަޙްމަދު މުޢުތަޞިމް ޢަދްނާން. މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރި ވަޒީރުން، ތަޢުލީމީ ދާއިރާގެ ހިންގުންތެރި ވެރިން، ސްކޫލްތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ހީވާގި އެދުރުން، ލޮބުވެތި ބެލެނިވެރިން، އަދި މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަކުރެވިފައިވާ 2023 އަދި 2024 ވަނަ އަހަރުގެ ސާނަވީ އިމްތިޙާނުން ރަންވަނަތައް ޙާޞިލްކުރި އެންމެހާ ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތް ހުށައަޅާދޭނީ އަޅުގަނޑު ލޫޠު އިބްރާހީމް އާސިމް. އަދި އަޅުގަނޑު މަރިޔަމް ޝައިނާ އާދަމް. 2023 އަދި 2024 ވަނަ އަހަރުގެ ސާނަވީ ތައުލީމް ނިންމާ، އިމްތިހާނުތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާނަށާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރްޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، ޝައްކެއްނެތް. ތަޢުލީމީ ރޮނގުން ފަޚުރުވެރިވާ ފަދަ ރަންވަނަތަކެއް ހޯދުމަށް ޖޯޝާ ފޯރީގަ ހިންމަތްކުރި ދަރިވަރުންނަށް މިފަދަ ޙަފްލާއެއް ޚާއްޞަވެގެންދާތީ އުފާކުރަން. މީ ކިޔަވާ ދަރިވަރުން ތަޢުލީމީ ރޮނގު ހޯދާ އަރުތަތައް ދިވެހި ސަރުކާރުން ބަލައިގަނެ، އެމަގަށް މަސައްކަތްކުރާ ދަރިވަރުންގެ ބުރަ މަސައްކަތުގެ އަގު ވަޒަންކުރާކަމުގެ އަލިގަދަ ދަލީލެއް. ޚާއްޞަކޮށް، ގައުމުގަ ޢިލްމީ ދަންމަރުގެ އަލި ފަތުރުއްވާ، އެމަގަށް ގައުމު ބައްޓަން ކުރެއްވުމަށް ކުރައްވާ ބުރަ މަސައްކަތުގެ ނަމޫނާ މިސާލެއް. މި ޙަފްލާގެ އަލިގަދަ ތަރިން ކަމުގައިވާ ދަރިވަރުންނަކީ، އުނގެނުމުގެ ރާސްތާގަ ނުހަނު ހިތްވަރާ ޢަޒުމާއެކު މަސައްކަތްކޮށް، ވަރަށް ފޮނި ކާމިޔާބީތަކެއް ހޯދާފައިވާ ދަރިވަރުން. ޝައްކެއްނެތް، ޢިލްމަކީ ހުސްވުމެއްނެތް ޚަޒާނާއެއް. އެހެން ނޫންތޯ؟ ޤުރުއާނުގެ ކީރިތި އަދި މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފަށާދިނީ ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރު ޢަބްދުﷲ ބިން އާސިފް މޫސާ. ދެން މިއޮތީ މަރްޙަބާ ދެންނެވުމުގެ ގޮތުން ޚާއްޞަ އައިޓަމެއް ހުށައެޅުން. މި އައިޓަމް ހުށައަޅާދޭނީ ހުރަވީ ސްކޫލްގެ ދަރިވަރުން. ޝަރަފް މި ޖަލްސާ ކޮށްދެއްވީތީ މެހެމާނަށް އަދު. ދެއްވެވި އަގުހުރި ވަގުތަށް އުފަލުން ހިތްތަކުގެ ފުނުން އަމުނާގެން ޅެން ބަސްތައް ހާރުތަކުން ފަށްފަށްކޮށް، އަތުން ހިތުން ވެދުމެއްކޮށް، ދަންނަވަމޭ މަރުޙަބާ. އިސްކަންދެއްވާ ގައުމުގެ ތަޢުލީމީ ޒުވާނުންނަށް ފަހިކޮށްދެއްވާ ފުރުޞަތު ގައުމު އުޖާލާ ކުރުމަށް ވަޒަންކުރާ ހިތްތަކަކުން އަދުގެ ރައީސް އަރިހަށް މާތް ތަޢުޒީމާ އަދަބާއެކު ދަންނަވަމޭ މަރުޙަބާ. ދުރުވިސްނޭ ހިޔާފުޅާ ހިންގުންތެރި މަސައްކަތާ، ތަޢުލީމީ ވަޒީރަށާ މުޅި ޓީމުގެ ހަތްތެރިކަން ފާހަގަކޮށް ނިމުން ނުވާ ތަޢުރީފުގެ ލަހުޖާތައް ފަށްފަށްކޮށް ދަންނަވަމޭ ހިތުގެ ފުނުން މަރްޙަބާ. ތަޢުލީމީ އުދަރެހުގަ ވިދަމުންދާ ސުކޫލްތަކާ، ވެދެއްވަވާ އަގުހުރި ޤުރުބާނީތައް ފާހަގަކޮށް، ވެދުން ތަހާނީ ކިޔަނީ ރަންހާރުން ގަތާ މަލުން. ބަބުޅާ އަރުތައިގެ އަލީ މުޅި މާލަން ވިދަމުންދާ. ރަން ރިހި ތަށިތައް އުފުލާ ޙަފްލާ ޒީނަތްކޮށްދޭ. ހިތްވަރު ގަދަ ކިޔަމަންތެރި ދަރިވަރުންނަށް ލޯތްބާ. ލޯތްބާއެކު. ހަންހާރަން ފުރި ހިތްތައް އުތުރި އަރާ ޝުޢޫރަކުން. ބެލެނިވެރިން ހިމެނޭހެން ވެދުން ތަހާނީ ކިޔަމޭ. ޖުމްލަ ގޮތެއްގާ ހުރިހާ ޢިއްޒަތްތެރި ޖަލީސުނާ ދަންނަވަމޭ އަރިސްތަކަށް އުފަލާއެކު މަރުޙަބާ. އަގުހުރި ވަގުތެއް ދެއްވީތީ ހާއްސަވި ޖަލްސާއަށް ދަންނަވަމޭ އަރިސްތަކަށް އުފަލާއެކު މަރުޙަބާ. ވަރަށް ފުރިހަމަ އައިޓަމެއް. އައިޓަމް ހުށައަޅާދިން ދަރިވަރުންނަށް ޝުކުރިއްޔާ. ދެން ކުރިއަށްދާނީ ރަސްމިއްޔާތުގެ ބައިވެރިންނާ ތައުލީމީ ވަޒީރު މުޚާޠަބު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ތައުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަޅުގަނޑުމެންގެ ލޮބުވެތި ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި އުއްތަމަ ފަނޑިޔާރު، އަޅުގަނޑުމެންގެ މި ޖަލްސާއަށް ވަޑައިގެންނެވުމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. މަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ދަރިވަރުން، އެ ދަރިވަރުންގެ ބެލެނިވެރިންނާއި، ތައުލީމީ ދާއިރާގެ ހީވާގި މުދައްރިސުން، ޕްރިންސިޕަލުން އަދި އެޑިއުކޭޝަން މިނިސްޓްރީގެ ދައުވަތު ދެއްވައިގެން މި ޙަފްލާއަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން އަދި މިނިސްޓްރީގެ އިސްވެރިން، އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ތިބޭފުޅުންނަށް އިސްލާމް ދީނުގެ ރިވެތި ސަލާމް، ސަލާމް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ފަސް ދަންފަޅިއަކަށް ބަހާލައިގެން އަޅުގަނޑުމެން މި އަހަރުގެ މަތީ އަރުތަވެރިންގެ ޖަލްސާ ނުވަތަ ޙަފްލާ ކުރިއަށް މި ގެންދަނީ. އެންމެ ފުރަތަމަ ދަންފަޅީގެ ޖަލްސާ ކުރިއަށް ގެންދަމުން ވެސް އަޅުގަނޑު ނަންގަތިން، އަޅުގަނޑުމެން ތައުލީމީ ދާއިރާގަ ޚާއްޞަކޮށް ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ އެމަނިކުފާނުގެ އިރުޝާދާ ލަފާފުޅާ އެކުގަ ކުރިއަށް މި ގެންދާ މަސައްކަތް މި ފަސް ސެޝަނުގެ ތެރެއިން އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލަމުންނޭ ގެންދާނީ. މިގޮތުން އެންމެ ފުރަތަމަޔަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ސެޝަންގަ އަލިއަޅުވާލީ ދިވެހިރާއްޖޭގެ ސާނަވީ މަރުޙަލާ ނިންމާ ދަރިވަރުންނާ، އެ ސާނަވީ މަރުޙަލާ ނިންމާ ދަރިވަރުންގެ ތެރެއިން ގަދަ 10އެއްގަ އަޅުގަނޑުމެން އާއްމުކޮށް، އާއްމު ބަހުރުވައިން ބުނާ ގޮތަށް ގަދަ 10އެއްގަ އޯ ލެވެލްގަ މި ހިމެނޭ ދަރިވަރުންގެ ތެރެއިން އޭ ލެވެލްއަށް މި ދާ ދަރިވަރުންގެ ވާހަކަ އަޅުގަނޑުމެން މި ދެންނެވީ. ނިސްބަތުން މަދުކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ މި ކުރެވުނީ. މިއާ އެކުގަވެސް އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތައުލީމީ ދާއިރާގަ ކަން ވެފަ މިއޮންނަ ގޮތަކީ، އިސްލާހު ކުރަން ޖެހޭ ކަންތައްތަކުގެ ވާހަކަ މާބޮޑަށް ނުދައްކާ މި އޮންނަނީ. ތަކުރާރުކޮށް އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެން އޯ ލެވެލްގަ ބައިވެރިވާ ދަރިވަރުންގެ ތެރެއިން ދެބައިކޮށްފަ އެއްބައި ދަރިވަރުން މަތީ ސާނަވީ މަރުޙަލާއަށް ނުގެންދެވޭ އިރުގަ، މި ކަމަށް އަޅުގަނޑުމެން މާބޮޑު ސަމާލުކަމެއް ނުދެން. އަބަދުވެސް އަޅުގަނޑުމެން މި ފާހަގަ މި ކުރަނީ، ކާމިޔާބު ލިބޭ ދަރިވަރުންގެ ކާމިޔާބު. ތެދެއްމެ ކާމިޔާބީތައް ފާހަގަ ކުރަން ވާނެ. އަދި އެއީ އިތުރު ކާމިޔާބީތައް ހޯދުމަށް ދަރިވަރުންނަށް ލިބޭ ބާރަކަށް ވެސް ވެގެން ދާނެ. އެހެންނަމަވެސް ގައުމީ ލެވެލްގަ މުޅި އެޑިއުކޭޝަން ޓްރާންސްފޯމް ވެގެން އަންނަ އިރުގަ ހުރި މައްސަލަތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ގައުމީ ލެވެލްއެއްގަ ނުދައްކާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެކަންތައް އޮންނާނީ ވަރަށް ބޮޑަށް ފަސްއަޅާ ފޮރުވާލެވިފައޭ، އެކަށީގެންވާ އިސްލާހީ ފިޔަވަޅުތަކެއް އަޅަން އަޅުގަނޑުމެންނަކަށް މަސައްކަތެއް ނުކުރެވޭނެޔޭ. މިގޮތުން މި ދަންފަޅީގަ އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކޮށް ތިޔަ ބޭފުޅުންނާ ހިއްސާ ކޮށްލަން ބޭނުން ވަނީ، ދަރިވަރުން ފާސްވާ އިންސައްތާގެ ވަކި ޖިންސުތަކަށް ދެ ޖިންސަށް ބަހާލައިގެން އަޅުގަނޑުމެން ބަލާލާފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑަށް ފާހަގަ މި ކުރެވުނީ، މިހާރު އޭލެވެލް ކިޔަވަމުންދާ ދަރިވަރުންގެ އޯލެވެލް ނަތީޖާއެއް ބަލާލާއިރުގަ، 7772 ދަރިވަރުން އޯލެވެލް އިމްތިހާނުގަ ބައިވެރިވި އިރުގަ، އޭގެ ތެރެއިން ގާތްގަނޑަކަށް ފާސްވެފަ މި ވަނީ 46% ދަރިވަރުން. މާނައަކީ 50% ދަރިވަރުން ފާހެއް ނުވެޔޭ. އެކަމަކު މިއާ އެކުގަ އަޅުގަނޑު ބަލާލަން އެބަ ޖެހޭ، މި ފާސްވާ އިންސައްތަ ބެހިފަ މި ވަނީ ކިހިނަކުންތޯ؟ ބަލާލާއިރުގަ ފިރިހެން ދަރިވަރުންގެ ފާސްވާ އިންސައްތަ މިހުރީ 44%. މާނައަކީ ފާސްވި ދަރިވަރުންގެ އިންސައްތައެއް ބަލަންޏާމު، ފަސް މާއްދާއިން ފާސްވި ދަރިވަރުންގެ މުޅި ޖުމްލަ އަދަދުގެ 44%އަކީ އެއީ ފިރިހެން ދަރިވަރުން، އަންހެން ދަރިވަރުންގެ އިންސައްތައަކީ 56. ފުދޭވަރަކަށް ބޮޑު ގެޕެއް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިހާރު އެބަ ފެނޭ އަންހެން ދަރިވަރުންނާ ފިރިހެން ދަރިވަރުންގެ ތެރޭގަ. 1980ގެ އަހަރުތަކުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ އަސާސީ ތައުލީމުގެ ހިދުމަތް ފެއްޓި އިރުގަ، އާބާދީގެ ގާތްގަނޑަކަށް އަޅުގަނޑަށް ފެންނަން ހުރި ބައެއް ރިކޯޑްސްތަކަށް ބަލާލާއިރުގަ، 60އަކަށް އަންހެނުންނަކަށް ލިޔަން ކިޔަން ނޭނގެ. އެހެން ނަމަވެސް، ދިވެހިރާއްޖެ މި ހޯދި ކާމިޔާބީއަކީ، މިހާރު އަޅުގަނޑުމެން މި ތިބި ހާލަތަށް ބަލާއިރުގަ، ރާއްޖޭގެ ލިޔަން ކިޔަން ދަންނަ ނިސްބަތް 100%އާ ގާތްވެފައި ވާއިރުގަ، ސެކަންޑްރީ ސްކޫލް ކޮމްޕްލީޝަންގަ ގެޕް އަންނަން ފައްޓާފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް މުސްތަގްބަލުގަ ގޮންޖެހުންތައް ހުންނާނެ. އެހެންވީމަ، ފިރިހެން ކުދިންގެ ނަތީޖާ މިހާރަށްވުރެ ރަނގަޅުކޮށް، އަންހެން ކުދިންނާ އެއްހަމަޔަކަށް ގެނައުމަށްޓަކާ، އެޑިއުކޭޝަން މިނިސްޓްރީގެ ތެރެއިން ހަގީގަތުގަވެސް މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. އެ މަސައްކަތް އަޅުގަނޑުމެން ނުކުރާ ކަމުގަ ވަނީނަމަ، އޭގެ ނެގެޓިވް އިމްޕެކްޓް ދިވެހިރާއްޖެއަށް ކުރާނެ، ލޭބަ ފޯސްއަށް ކުރާނެ، ހިއުމަން ކެޕިޓަލް ޑިވެލޮޕްމަންޓަށް ކުރާނެ، އަދި އޭގެ ސަބަބުން މުޅި ސޮސައިޓީގެ ފެބްރިކަށް ވެސް އޭގެ ސަބަބުން އަސަރުތަކެއް ކުރާނެކަން ހަމަ ޔަގީން. މީގެ ނަތީޖާއަކަށް ވެގެން މި ދަނީ، މަތީ ސާނަވީގެ މަރުހަލާގަ ބައިވެރިވާ ދަރިވަރުންގެ އަދަދަށް ވެސް ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް ފެނިފަ މިއޮތީ. އަޅުގަނޑު މި ފުރުސަތުގަ ރާއްޖޭގެ ހުރިހާ އަންހެން ދަރިވަރުންނަށް މުބާރަކްބާދީ ދަންނަވަން. އެ ކުދިން އެކުރާ ހިތްވަރަށް އަޅުގަނޑު ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. ހަމަ އެއާ އެކުގަ ފިރިހެން ދަރިވަރުންނަށް އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ނަސޭހަތް ދޭން ބޭނުން ވަނީ، އަދި ތައުލީމީ ދާއިރާގެ ހުރިހާ މުދައްރިސުންނަށް ވެސް، އަދި ޕްރިންސިޕަލުންނަށް ވެސް، ޕޮލިސީ ލެވެލްގަ މަސައްކަތް ކުރާ އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑު ގޮވާލަން ބޭނުން ވަނީ، އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމް ވާންޖެހޭނީ ހަމަހަމަ ފުރުސަތުތަކެއް އޮތް ތައުލީމީ ނިޒާމަކަށޭ. އެއްވެސް ބަޔަކު ފެއިލްވެގެން، އެއްވެސް ގްރޫޕެއްގެ ދަރިވަރުންތަކެއް ފެއިލްވެގެންދާ ނިޒާމަކަށް އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމު ވެގެން ނުވާނެ. އަންހެން ދަރިވަރުން ކަމުގަ ވިޔަސްމެ، ފިރިހެން ދަރިވަރުން ކަމުގަ ވިޔަސްމެ، އަދި ޚާއްޞަ އެހީތެރިކަމަށް ބޭނުންވާ ދަރިވަރުން ކަމުގަ ވިޔަސްމެ، އިންކްލޫސިވް، ޝާމިލު ގޮތެއްގައޭ އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމް ބައްޓަން ވެފަ އޮންނަން ވާނީ. އިރާދަކުރެއްވިއްޔާމު، ކުރިއަށް މިއޮތް ދުވަސްތަކުގެ ތެރޭގަ އަޅުގަނޑު މި ދެންނެވި ކަންތައްތަކަށް ރިއާޔަތް ކުރެވިގެން، ފިރިހެން ކުދިންގެ ނަތީޖާ ދަށްވާން ދިމާވާ ސަބަބުތަކަށް ފަހަރުގަ ވެދާނެ، ކަރިކިއުލަމްގެ ތެރޭގަ ހުރި މައްސަލަތަކެއް ކަމުގަ ވިޔަސްމެ، ކިޔަވާދިނުމުގެ ވައްޓަފާޅީގަ ތަންކޮޅެއް ބޮޑަށް ކުދިން ބާކީ ކުރެވެނީ ކަމަށް ވެސް، ނުވަތަ ކޮމިއުނިޓީ ލެވެލްގަ ހުރި ބައެއް ކަހަލަ ގޮންޖެހުންތަކަކާ ހެދި ކަމުގަ ވިޔަސްމެ، ކޮންމެ ގޮތެއް ކަމުގަ ވިޔަސްމެ، އަޅުގަނޑުމެން އެބަ ދެނެގަންނަން އެބަ ޖެހޭ، މި ގެޕް މި ކްރިއޭޓް ވެފަ މިވަނީ، އުފެދިފަ މިވަނީ ކޮން ސަބަބުތަކާ ހެދިކަން. މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން އެފަދަ ރެޕިޑް އެސެސްމަންޓެއް ހަދާނަން. އެ އެސެސްމަންޓުގެ އަލީގަ އިރާދަކުރެއްވިއްޔާމު އެކަށީގެންވާ ފިޔަވަޅުތައް އަޅާ، ފިރިހެން ކުދިންނާ އަންހެން ކުދިންގެ ނަތީޖާއަކީ ހަމަހަމަ ނަތީޖާތަކެއްގެ ގޮތުގަ ބައްޓަން ކުރެވޭތޯ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މި ސެގްމެންޓުގަ އަޅުގަނޑު ބޮޑަށް އަލިއަޅުވާލަން ގަސްތުކޮށްފަ ވަނީ ދެންމެ މި ދެންނެވި ވާހަކަޔަށް. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަދި ދަރިވަރުންނަކީ ކާމިޔާބު އުފާފާގަތި ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ، އަޅުގަނޑުމެންގެ މި ޤައުމަށް ވީހާވެސް އުފާފާގަތިކަން، ހެޔޮކަން މިންވަރުކޮށްދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. ވަޒީރުގެ ތިޔަ އަގުހުރި ވާހަކަފުޅަކީ، ތަޢުލީމަށް، ޚާއްޞަކޮށް މަތީ ތަޢުލީމާ ތަރުބިއްޔަތަށް ލޯބިކުރައްވާ އެންމެހާ ބޭފުޅުންނަށް ލިބިގެންދިޔަ ވަރަށްބޮޑު ހިތްހަމަޖެހުމަކާ އުފަލެއް. އާދެ، ދެން ކުރިއަށް އޮތީ މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަވާ އަރުތަވެރި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ހަވާލުކުރުން. 2023 ވަނަ އަހަރުގެ ސާނަވީ ނިންމާ އިމްތިޙާނުތަކުން މަތީ އަރުތަވެރިންގެ ގޮތުގަ 10 ވަނައިގަ ހިމެނުނު ދަރިވަރުންގެ ނަން އިޢުލާން ކުރުން. ފުރަތަމަ 32 ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ ފާތިމަތު ޒީޝާ ޒާހިރު. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ހާސިލްކުރި 126 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 32 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަންގެ ނައިބު ޑޮކްޓަރ ފާތިމަތު ނިޝާންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ފާތިމަތު ނިޝާން. ޢަބްދުﷲ އާމިން ޙުސެން، ދަފްތަރު ނަންބަރު 1734 މާލެ، ޖަމާލުއްދީން ސްކޫލް. ޢަބްދުﷲ އައްޒާމް ޝަފީޤް، ހެންވޭރު ގުރުސް މާލެ، ޖަމާލުއްދީން ސްކޫލް. އާދަމް ފަސީޙް ފަތުޙުއްލާހް، ވިދުވަރު ތާ ކިނބިދޫ، ކިނބިދޫ ސްކޫލް. އަޙްމަދު އަލަން ޢުމަރު، ރަންމާގެ ސީން މަރަދޫ، މަރަދޫ ސްކޫލް. އަޙްމަދު ހާދިފް، މޭފެއާ އަލިފްދާލް މަހިބަދޫ، އަލިފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު ޖައިޝް އަންވަރު، ގަލަދުންގެ ޏަވިޔަނި ފުވައްމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު ނިހާލް އަޒްމީލް، ހުޅުމާލެ ފްލެޓް C54A މާލެ، ކަލާފާނު ސްކޫލް. އަޙްމަދު ރިޒާން ނިޒާރު، މާތޮޑާ އަވަށް ޕެރޫ ގާފްދާލް ފަރެސްމާތޮޑާ، މަޖީދިއްޔާ ސްކޫލް. އަޙްމަދު ޝާއިން އިބްރާހީމް، މާރެހަ ނޫން ފޮއްދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އަޙްމަދު ސުދޭޝް ޒުބޭރު، ރިނދެލި ގާފް އަލިފް ގެމަނަފުށި، ގެމަނަފުށި ސްކޫލް. އަޙްމަދު ޒަވީލް ތޯހާ، މާފަންނު ތިންފިޔަ މާލެ، ތާޖުއްދީން ސްކޫލް. އައިޝާ ޢަބްދުއް ރަޝީދު، ރައްޔާން ހާދާލް ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. އައިޝަތު އަހުދާ މައާދް، ނޭފަރީގެ ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. އައިޝަތު އައިނީ އަޙްމަދު، ޒޭވަރު އަލިފްދާލް މާމިގިލި، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އައިޝަތު އަންޖަލް އަޙްމަދު، ހެންވޭރު ރެޑް ލައިޓް މާލެ، ޣާޒީ ސްކޫލް. އައިޝަތު އިޝްފާއު އިސްޙާޤް، ފެހި ވިދުވަރު ކާފް ހުރާ، ހުރާ ސްކޫލް. އައިޝަތު ލީމް ޢަބްދުﷲ، އިފި ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު މިޝްޔާ މޫސާ، ބުރުނީގެ ސީން ފޭދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އައިޝަތު ނާޝިޔާ ނާފިޢު، ކެތި ތާވިލުފުށި ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ނަޒާ ނިޔާޒް، ހިޔާ ގާފްދާލް މަޑަވެލި، މަޑަވެލި ސްކޫލް. އައިޝަތު ނީމް ނައިލް އަޙްމަދު، މައްޗަންގޯޅި ޕީޓްޝަލް މާލެ، އިމާދުއްދީން ސްކޫލް. އައިޝަތު ރާޔާ އިބްރާހީމް، އަހްވާޒް ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. އައިޝަތު ރިހްލާ، އޮނުފީނި ގަސްދޮށުގެ ތާ ހިރިލަންދޫ، ހިރިލަންދޫ ސްކޫލް. އައިޝަތު ޝައުނީ، ނައިސް ޝަވިޔަން މިލަންދޫ، މިލަންދޫ ސްކޫލް. އައިޝަތު ޝާޔާ ޞަލާޙް، މަގުމަތީގެ ތާވަންދޫ، އަމީނިއްޔާ ސްކޫލް. އައިޝަތު ޝިފްނާ އަޙްމަދު، މެރިން ހައުސް ތާ ވިލުފުށި، ވިލުފުށި ސްކޫލް. އައިޝަތު ޝިހާ ރަޝީދު، ދިރިމާގެ ސީން ފޭދޫ، ފޭދޫ ސްކޫލް. އައިޝަތު ޝުދާ ޝާކިރް، ނީލޯފަރުގެ ކާފް ގުޅި، ތާޖުއްދީން ސްކޫލް. އައިޝަތު ޔަނާލް އިބްރާހިމް މުޙައްމަދު، ލީޑްސް ޏަވިޔަން ފުވައްމުލައް، ޏަވިޔަން އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ޒަޔާ ޝަހީމް، ހެންވޭރު އަރޯމާ ވިލާ މާލެ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ޒުރާ މުޙައްމަދު، މާފަންނު މޯނިންގ ވިލެޖް މާލެ، އިސްކަންދަރް ސްކޫލް. އަޖްމަލް ޝަރީފް، ހެންވޭރު ކިނާރާގެ މާލެ، މަޖީދިއްޔާ ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ހާސިލްކުރި 126 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 32 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަންގެ ނައިބް ޑޮކްޓަރ ފާތިމަތު ނިޝާން. އަލީ އައުސަމް ލަތީފް، ނިއުލައިޓް ސީން ހިތަދޫ، ކަލާފާން ސްކޫލް. އަލީ ޚާޒިން، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 2G06 މާލެ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. އަލީ މަކީން އިބްރާހީމް، މާފަންނު ސީނިއާ ވިލާ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަލީ ނަހުވާން، އައިލެންޑް މާގެ އަލިފް އަލިފް ތޮއްޑޫ، ތޮއްޑޫ ސްކޫލް. އާމިނަތު އާލާ ފާތިޙް، މާފަންނު ގަދަކޯޅިމާގެ މާލެ، އަމީނިއްޔާ ސްކޫލް. އާމިނަތު އަފާފް އަޙްމަދު، މަދަރުސާގެ ޏަވިޔަން ފުވައްމުލައް، ޏަވިޔަން އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު އައިނީ، ނޫ ތަރި ށަވިޔަނި ގޮޔަދޫ، ގޮޔަދޫ ސްކޫލް. އާމިނަތު އައިޒާ ޖަލީލް، ޗަމަންގެ ސީން ފޭދޫ، އިސްކަންދަރު ސްކޫލް. އާމިނަތު އަލްނާޝް އަޝްރަފް، ސިލްކް ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު އިލްހާ ނިޔާޒް، ހެންވޭރު އިވްނިންގ ފްލާވަރ މާލެ، މަޖީދިއްޔާ ސްކޫލް. އާމިނަތު އިންމާ އަލީ، ރަންފަރުގެ ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު މައިޝާ މުއާވިޔަތު، ބަށިމާގެ ދާލް ރިނބުދޫ، ރިނބުދޫ ސްކޫލް. އާމިނަތު މިޝްކާ މާޖިދް، ބްރައިޓްލީ ވިލާ ސީން ފޭދޫ، އަމީނިއްޔާ ސްކޫލް. އާމިނަތު ނީޒާ ނިޔާޒް، ފިނިފެންމާގެ ތާ ވަންދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު ޝަރާތު ނުސްރަތު، ތްރީ ސްޓާ ގާފް ދާލް ތިނަދޫ، ގާފް ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު ޝަރްސާއު ޝާފިއު، ގަލޮޅު ހެރަތެރެ މާލެ، ރެހެންދި ސްކޫލް. އަންވާރު އަޙްމަދު ވަސީމް، މައްޗަންގޯޅި ހެރޮން މާލެ، އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އަސްނާ އަލީ އާދިލް، ދޫރެސް ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައުޝަމް އާދަމް، އަރުޝީ ރާ އުނގޫފާރު، އިސްކަންދަރު ސްކޫލް. ބާރިއު ޔާސީން ނައީމް، ފަތިސް ގާފް ދާލް ތިނަދޫ، ޖަމާލުއްދީން ސްކޫލް. ބަޝާރު ޒަރީރް، ދަފްތަރު ނަންބަރު 1567 މާލެ، ކަލާފާން ސްކޫލް. ފަދުވާ މޫސާ ނައީމް، ވައިއެރޭގެ ފާފް ނިލަންދޫ، ފާފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާތްމަތު ފަނާން ފަހްމީ، މޭވާ ގަސްދޮށުގެ ސީން މަރަދޫ، އިރުޝާދިއްޔާ ސްކޫލް. ފާތްމަތު ހިބާ ބާގިރް، ހޭތަ ށަވިޔަނި މަރޮށި، މުނައްވަރާ ސްކޫލް. ފާތްމަތު އިމްނާ އިރުޝާދް، އަސްރަފީގެ ތާ ވިލުފުށި، އިސްކަންދަރު ސްކޫލް. ފާތްމަތު މިޝްޔާ ޝަހީމް، ހުޅުމާލެ ގޯތި ނަންބަރު 10086 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތްމަތު ޝައުނާ، ނިލަންފަރު ލާމް ހިތަދޫ، ހިތަދޫ ސްކޫލް. ފާތްމަތު ޝިޔުމް ޝިހާބް، މަތިވައްގެ ސީން ހިތަދޫ، ދަރުމަވަންތަ ސްކޫލް. ފާތްމަތު ސުމާ އުމަރު، ރިދާ ހާ ދާލް ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. ފާތްމަތު ތުހުފާ އާދަމް، ގުޖުރާތު ރާ އަލިފުށި، ހިރިޔާ ސްކޫލް. ފާތްމަތު ޒައިނާ ޒަހީން، އަޒޫރީ ނޫން ލަންދޫ، ލަންދޫ ސްކޫލް. ފާތްމަތު ފައިހާ ފައިސަލް، ކޯޒީ ވިލާ ގާފް އަލިފް ވިލިނގިލި، ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ މެޑަމް. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ކިޔާން އާދިލް މުޙައްމަދު. އައްސަލާމް ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ޙާޞިލްކުރި 126 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 31 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ނާއިބް ސުލްޠާން ރާމިޒްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ނާއިބް ސުލްޠާން ރާމިޒް. ޙަލީމަތު ރިފްޝާ، ޙަލީލާ މަންޒިލް، މ. ކޮޅުފުށި، މ. އެޓޯލް ސްކޫލް. ޙަސަން މުޢާޒް ރަޝީދު، އައިލް ހެވަން، ރ. ދުވާފަރު، މަޖީދިއްޔާ ސްކޫލް. ޙައްވާ އީމާ މުޙައްމަދު، ރަބީޢު، ނ. ޅޮހި، ޅޮހީ ސްކޫލް. ޙައްވާ ރިފްޤާ އިބްރާހީމް، ޞުބާ މަންޒިލް، ތ. ގުރައިދޫ، އަޙްމަދީ އިންޓަނޭޝަނަލް ސްކޫލް. ހޫދް ޝަފްރާޒް ނައީމް، ގަލޮޅު ރަންކޮކާ ވިލާ، މާލެ، ހުރަވީ ސްކޫލް. އިބްރާހީމް ޔައިޝް ބިން ރަފީޢު، މާފަންނު ބިގް ފިޝް، މާލެ، ތާޖުއްދީން ސްކޫލް. އިސްޙާޤް އިސްކާން ޒާހިރު، މައްޗަންގޮޅި ދޮންނަ، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އިސްމާޢީލް ބިން ވަޙީދު، ސްކްރީންގެ، ގ. ރަތަފަންދޫ، އަޙްމަދީ އިންޓަނޭޝަނަލް ސްކޫލް. އިސްމާޢީލް ފަހީލް އިބްރާހީމް، ރަންވެލި، ރ. ދުވާފަރު، ރ. އަޓޯލް ސްކޫލް. އިސްމާޢީލް ފިރާޝް ފާރޫޤް، ގަނދަކޯޅިމާގެ، ތ. ތިމަރަފުށި، އަޙްމަދީ އިންޓަނޭޝަނަލް ސްކޫލް. ޖަމީލަތް ޖަންނަ، މަޑުފެހިގެ، ހ.އ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. ޖަޔާޝާން ބިންތު ރަފީޢު، ގަލޮޅު ޓެޓްރާ، މާލެ، ޖަމާލް ޢިމާދުއްދީން ސްކޫލް. ޚަދީޖާ ޔޫހާ ޢަލީ، ޞަބާ، ގ. ނަޑެއްލާ، ގ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މާދިހް މަސީޙް ޙުސައިން އިބްރާހީމް، އަލިވާގެ، ފ. ދަރަނބޫދޫ، ރެހެންދި ސްކޫލް. މާކިން މުޙައްމަދު މިއުޝާދު، މައްޗަންގޮޅި ވީވާ، މާލެ، ދަރުމަވަންތަ ސްކޫލް. މާނިއު ޢަބްދުﷲ މާހިރު، ބިލިމަގުމާގެ، ހ.އ. ކެލާ، މަޖީދިއްޔާ ސްކޫލް. މަލަކް ޝިއުޒް، އަސުރުމާ ވާދީ، ސ. މީދޫ، ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލް. މައުނާ މުޙައްމަދު، ރޭވާ ވިލާ، ފ. ނިލަންދޫ، ފ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް އަޒްނާ އަޙްމަދު، މަންޒިލް، ނ. ވެލިދޫ، ނ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް މާހީ ޙަނީފް، ނަޔާ ޗާންދު، ނ. މިލަދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މަރިޔަމް މަލަކް ބިންތު އަސްލަމް، ރޭނިގެ، ނ. ކުޑަފަރި، އަފީފުއްދީން ސްކޫލް. މަރިޔަމް އަލްސާއު، ހަޒާރުމާގެ، ބ. އޭދަފުށި، ބ. އަތޮޅު އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް މީރާ، ދުނިފިނިގެ، ރ. މާކުރަތު، އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. މަރިޔަމް ނާހިލް މަޙްމޫދު، އާޒާދީގެ، ޅ. ނައިފަރު، ދިއްގަރު ސްކޫލް. މަރިޔަމް ނައުޝީން ޢަބްދުﷲ، ހަޒާރުމާގެ، ހ. އަ. ދިއްދޫ، ހ. އަ. އަތޮޅު އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ރައުހާ، ދޫރެސް، ނ. ލަންދޫ، ލަންދޫ ސްކޫލް. މަރިޔަމް ސަޚާވަތް މުމްތާޒް، ދަނބުގެ، ސ. ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މަރިޔަމް ސަވާ ޢަލީ، ހުވަނދުމާގެ، ރ. ފާނު، ފާނު ސްކޫލް. މިޝްކާ އަޙްމަދު ޙުސައިން، ނިވަސް، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު އެޑިއުކޭޝަން ސެންޓަރ. މިޝްކާ އާދަމް، ވެސްޓް ވިއު، ދ. ކުޑަހުވަދޫ، އަމީނިއްޔާ ސްކޫލް. މުޙައްމަދު އަބާން ޢަބްދުﷲ ރަޝީދު، ސީޒާގެ، ހ. ދ. ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ހާސިލްކުރި 126 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 31 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ނައިބު ސުލްޠާން ރާމިޒް. މުޙައްމަދު އަލްސަން އަޙްމަދު ނަޖާޙް، ޗާންދަނީގެ، ނ. ހޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަމްރު ސަޢީދު، މައްޗަންގޮޅި ކުއަޓްރޯ، މާލެ، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު އަޔާން ނިޒާރު، ހަނދުވަރީގެ، ނ. ހެނބަދޫ، ހެނބަދޫ ސްކޫލް. މުޙައްމަދު ދާނިޔަލް އަޙްމަދު، ހެންވޭރު އީސްޓް ލައިޓް، މާލެ، ބިލަބޮންގް ހައި އިންޓަނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ދާއިން ސުނާން، ތީސްރީ މަންޒިލް، މ. މުލައް، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ހައިކަލް މުޞްޠަފާ، ތަރިވިދާގެ، ލ. މާވަށް، މާވަށު ސްކޫލް. މުޙައްމަދު ހާއިޒް ޙަސަން، ހުވަނދުމާގެ، ނ. ހޮޅުދޫ، މޭނާ ސްކޫލް. މުޙައްމަދު ލާމިހް އާދަމް، މަލާ، ނ. ހޮޅުދޫ، މޭނާ ސްކޫލް. މުޙައްމަދު ލަހްފާން ލުޠުފީ، ހިތަށްފިނިވާގެ، ހ. އަ. ފިއްލަދޫ، އަފީފުއްދީން ސްކޫލް. މުޙައްމަދު ނަހްޒާން އަޙްމަދު، ޝޭޑީ ބީޗް، ކ. މާފުށި، މާފުށި ސްކޫލް. މުޙައްމަދު ރާވިޝް ވަލިއްޔު، ފަޑުނުވާގެ، ގ. ދ. ވާދޫ، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ޝާއިފް ޢައްބާސް، އަސްރަފީގެ، ނ. ހެނބަދޫ، ހެނބަދޫ ސްކޫލް. މުޙައްމަދު ޝަހާން، މާފަންނު ނައިން ހައުސް، މާލެ، ތާޖުއްދީން ސްކޫލް. މުޙައްމަދު ޠާރިޤް ނާޝިދު، ރޯޝަނީގެ، އަ. ދ. އޮމަދޫ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު އުނާން ޢަބްދުﷲ، އޫސަލި، ގ. އަ. ވިލިނގިލި، ގ. އަ. އަތޮޅު އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ޔާސިން ރިފަތް، ރައިހާނުގެ ސީނު ފޭދޫ، ޝަރަފުއްދީން ސްކޫލް. މުޙައްމަދު ޒާން ޒިޔާދް، ހިޔާ، ކާފު ހުރާ، ހުރާ ސްކޫލް. މުޙައްމަދު ޒީހާން، ގުލްހަޒާރުގެ ލާމު މާމެންދޫ، ދަރުމަވަންތަ ސްކޫލް. ނާއިޝް އަޙްމަދު، ސްނޯ ރޯޒް، ސީނު ހުޅުދޫ، ފާފުޓުލް އެޖުކޭޝަން ސެންޓަރ. ނަހްޒާން އަޙްމަދު، އޯކިޑް މާގެ ނޫނު ޅޮހި، ދަރުމަވަންތަ ސްކޫލް. ނައިޝާ އަޙްމަދު ޒާހިރު، ލޮޓަސް، ގާފްދާލް ގައްދޫ، ގާފްދާލް އެޓޯލް ސްކޫލް. ނަހްވާ ނޫޙް މުޙައްމަދު، ވިލާ ޑެލައިޓް، ވާވު ރަކީދޫ، ކެޔޮދޫ ސްކޫލް. ނައުފާން ނިޔާފް، ހެންވޭރު ނީލަމް، މާލެ، ކަލާފާން ސްކޫލް. ނީމް މުޙައްމަދު ނިޒާމް، ފަޒާ، ނޫނު މަނަދޫ، އަމީނިއްޔާ ސްކޫލް. ސަލްވާ އިޝާޤް، ފަޒާ، ރާމީދޫ، ރާ އެޓޯލް އެޖުކޭޝަން ސެންޓަރ. ސާރާ އިބްރާހިމް ޖަލީލް، މާދަނޑު ބަހާރުގެ ޏަވިޔަނި ފުވައްމުލައް، ބިލަބޮންގް ހައި އިންޓަނޭޝަނަލް ސްކޫލް. ސުވޭލް އިލްޔާސް، މަތިމަރަދޫ ސުވޭޒް، ލާމު ގަން، އިމާދުއްދީން ސްކޫލް. ތަނާލް ޝަމީމް އަޙްމަދު، ފުނާޑު އެސްފިޔަ ޏަވިޔަނި ފުވައްމުލައް، އިސްކަންދަރު ސްކޫލް. ޢުމަރު ބިން ފައިސަލް، މާފަންނު ފަހިފަރު، މާލެ، އިސްކަންދަރު ސްކޫލް. ޔުމްނު ބިންތި ޔޫސުފް، ނޫރާނީ ވިލާ، މީމު މުލަ، މުލަކު ސްކޫލް. ޒަޔާން ބިން އަޙްމަދު އިޔާދް، ހެންވޭރު މެރިހާނާ، މާލެ، ދަރުމަވަންތަ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އަމަން މުޙައްމަދު އިސްމާޢީލް. ފަޚުރުވެރި އިނާމް ހޯދި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. އާދެ، މި ރަސްމިއްޔާތުގަ އިނާމް ލިބޭ އެންމެހާ ދަރިވަރުންނަކީ ދުރާލާ މަސައްކަތްކޮށް، ވެހޭތާ ފެން ނަގާށޭ ބުނާ ބީދައިން ލިބުނު ފުރުސަތުގެ ބޭނުން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހިފި ދަރިވަރުން. ދެންވެސް ކުރިއަށްދާނީ އަރުތަވެރިންގެ ފޮނި ކާމިޔާބީ ފާހަގަކުރުން. 2026 ވަނަ އަހަރު ސާނަވީ ނިންމާ އިމްތިހާންތަކުން މަތީ އަރުތަވެރިންގެ ގޮތުގަ 10 ވަނައިގަ ހިމެނިފައިވާ ދަރިވަރުންގެ ނަން އިޢުލާންކުރުން. ފުރަތަމަ 28 ދަރިވަރުންގެ ނަން އިޢުލާންކޮށްދޭނީ އަމާން މުޙައްމަދު އިސްމާޢީލް. އައްސަލާމް ޢަލައިކުމް. 2026 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ޙާޞިލްކުރި 141 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއެއް ޙަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ ޢަބްދުﷲ ނާޒިމް. އާލާ ބިންތު އަޙްމަދު ބިން ޢަލީ، ހުޅުމާލެ ފްލެޓް 630G01 މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޢަބްދުﷲ އައިކް އިބްރާހީމް، ހުޅުމާލެ އެމްބަރ ޓެރެސް 2R1606 މާލެ، އިސްކަންދަރު ސްކޫލް. ޢަބްދުﷲ މާދް، ރަންތަރި ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު އާސް ފަރްހަދު، ވައްތީނިގެ ސީން މަރަދޫ، ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު އަތޫފް އަފްރަޙް، ބްލޫ ވިއު ހ އަލިފް ދިއްދޫ، ހ އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު ޖަވާޒް ތޯހާ، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 21004 މާލެ، ހުރަވީ ސްކޫލް. އަޙްމަދު ލައިކް ޚަލީލް، މާފަންނު އޯޝަނިއާ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު ޝައިހާން މުޙައްމަދު، ދިލްސާދުގެ ރ ކަނދޮޅުދޫ، ރ އެޓޯލް ސްކޫލް. އަޙްމަދު ޝަރޫފް ޝުޖާއު، ދަފްތަރު ނަމްބަރު 2325 މާލެ، ޣާޒީ ސްކޫލް. އަޙްމަދު ޔައިޝް ޔޫނުސް، ފަތަގުމާގެ ހ ދާލު ނޮޅިވަރަންފަރު، ނޮޅިވަރަންފަރު ސްކޫލް. އައިހަމް މިޤްދާދު، މާފަންނު ރަފާ މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު އައިލިޝް އަމީން، އައްސޭރި ވިލާ ލާމް މާވަށް، މާވަށު ސްކޫލް. އައިޝަތު ދީމް އަލީ، ހިރިޔާ ބާ ކެންދޫ، ކެންދޫ ސްކޫލް. އައިޝަތު ހައިކާ މުސްތަޤް، މާފަންނު މާނާގާ މާލެ، ހިރިޔާ ސްކޫލް. އައިޝަތު ހިޝްމާ ފަހްމީ، ހަވީރީ ހިޔާ އަލިފް އަލިފް ހިމަންދޫ، ޖަލާލުއްދީން ސްކޫލް. އައިޝަތު އިބާ އަޙްމަދު ދީދީ، ފީރޯޒުގެ ގާފް އަލިފް ކަނޑުހުޅުދޫ، އިމާދުއްދީން ސްކޫލް. އައިޝަތު އިބާނާ އަޙްމަދު، ޝާއިލް ބާ މާޅޮސް، މާޅޮހު ސްކޫލް. އައިޝަތު އިނާޝް އާމިރު، ނައިލޯނުގެ އާގެ ހ އަލިފް ފިއްލަދޫ، ފިއްލަދޫ ސްކޫލް. އައިޝަތު މަލައިކާ ޙުސައިން ޒިޔާދު، ހެންވޭރު ގާޑެނިއާ މާލެ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު މަލީހާ މުޙައްމަދު، ވައިޓް ސޭންޑް ނޫން މާޅެންދޫ، މާޅެންދޫ ސްކޫލް. އައިޝަތު މަލްސާ މުއާޒް، ހިޔާ ޏަވަނި ފޯމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު މަނާލް ނާޒިމް، ރޯމާ ޏަވަނި ފޯމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު މިޝާ މުޙައްމަދު، ވާވު ހިންފުރާ މާލެ، ހިރިޔާ ސްކޫލް. އައިޝަތު މިޝްކާ މުބާޝިރު، ސަނީ ކޯނަރ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އައިޝަތު ނާޝް އަލީ، ފަރެސް ދާ ހުޅުދެލި، ހުޅުދެލި ސްކޫލް. އައިޝަތު ރައުނާ މުޙައްމަދު، އުފާ ތާ ކިނބިދޫ، ކިނބިދޫ ސްކޫލް. އައިޝަތު ސަޖަން ޞާލިޙް، ޖޭމުމާގެ ޏަވަނި ފޯމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ޝަބާ އަޙްމަދު، ނަރުގިސް ވިލާ ތާ ގުރައިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގައި ބައިވެރިދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ހާސިލްކުރި 141 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް. އައިޝަތު ޝައުފާ، މަޑަޒު ށަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. އައިޝަތު ޝާޔާ ސުހައިލް، 27 ސްޓާ ލާމް ގަން، ރެހެންދި ސްކޫލް. އައިޝަތު އުޝާ އަޙްމަދު، ގަލޮޅު ލައިޓް ގްރީން މާލެ، އިސްކަންދަރު ސްކޫލް. އައިޝަތު ޔައްފާ އަޙްމަދު، ގަލޮޅު ހުޅިއަންދޫ އުތުރުބައި މާލެ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ޒައިނީ ޝަމީދު، ހެޕީ ޑްރީމް ސީން ހުޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ޒީކް މުޙައްމަދު، ހޯދަނޑު ބަންޑާރަ ވިލާ ޖަމަން ފޯމުލައް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢަލީ އަލްސަން، ކާމިނީގެ ތާ ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް. އަލްސަން ބިން މުޙައްމަދު ޝާހިދު، ބަހާރުގެ ހާ އަލިފް މުރާދޫ، މުރާދޫ ސްކޫލް. އަމާނީ އަޙްމަދު، އަންޑާޕޫލުގެ ހާދާލް ކުޅުދުއްފުށި، ހާދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު އަނާ އަނީސް، ނީސް ބާތުޅާދޫ، ރެހެންދި ސްކޫލް. އާމިނަތު އައިނީ ނިޒާމް، ރިންދަލިގެ ކާފް ގުރާދޫ، ގުރާދޫ ސްކޫލް. އާމިނަތު އީމާ ނަސީރު، ރިވެލި އަލިފް އަލިފް މާޅޮސް، މާޅޮހު ސްކޫލް. އާމިނަތު ޖިޔާދާ ޒިޔާދް، އާފަލުގެ ގާފް އަލިފް ދާންދޫ، ދާންދޫ ސްކޫލް. އާމިނަތު މަނާލް މުޖްތަބާ، ކޮރަލް ވިއު ނޫން ވެލިދޫ، ނޫން އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު މަންހާ ޝަމީހް، ޓޫ ފްރެންޑްސް އަލިފް ދާލް މާމިގިލި، ރެހެންދި ސްކޫލް. އާމިނަތު މިރުފަތު ޢަބްދުލް ވާހިދު، ރޯނުގެ ޅަވިޔަނި ކުރެންދޫ، ޅަވިޔަނި އެޓޯލް ސްކޫލް. އާމިނަތު ސާޔާ ޢަބްދުﷲ، ކަނޑުވައި ޅަވިޔަނި ހިންނަވަރު، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު ސަނަން އަޙްމަދު ޝުޖަން، ހަވީރީގެ ތާ ވިލުފުށި، ވިލުފުށީ ސްކޫލް. އަމްރު އުސާމަތު މުޙައްމަދު، ގަލޮޅު އޯޝަން ބްރީޒް މާލެ، ކަލާފާނު ސްކޫލް. އަނާލް ޢަބްދުލް ސައްތާރު، ރާސްޕަރީގެ ބާ ހިތާދޫ، ހިތާދޫ ސްކޫލް. އަނާމް ޢަލީ ޢާދިލް، ދޫރެސް ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޔާން އާލް އައްޔޫބް، މާފަންނު ފައިކޯޅި މާލެ، ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. އަޒްކާ ބިންތު މުޙައްމަދު އަދްލީ، ހެންވޭރު ދާޔާގެ މާލެ، ޖަމާލުއްދީން ސްކޫލް. ފަހްދު މުޙައްމަދު ޒުހައިރު، ނާޒް ރާ މާކުރަތު، މާކުރަތު ސްކޫލް. ފާތިމަތު އިބްނާ މުޙައްމަދު، ލަކީ މޫން ގާފް އަލިފް ކޮނޑެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު އިމްނާ ނިޒާމް، ގުލްދަމުގެ ހ.ދ. ވައިކަރަދޫ، ހ.ދ. އެޓޯލް ސްކޫލް. ފާތިމަތު ޖައުދާ ނޫމަން، ހެންވޭރު އޭފުނިޔަމާގެ މާލެ، ކަލާފާން ސްކޫލް. ފާތިމަތު ލައުޒާ، ވިނަ، ހ.ދ. ކުރިނބި، ކުރިނބީ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ އައިޝަތު މާޔާ ޢަލީ. އައްސަލާމް ޢަލައިކުމް. 2026 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ޙާޞިލްކުރި 141 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. ފާތިމަތު ލީމް އިރްޝާދު، މަނަސް ހ.އ. އުތީމް، އިސްކަންދަރު ސްކޫލް. ފާތިމަތު މާވިޝް މުޙައްމަދު، މެރީނާ، ގއ. ވިލިނގިލި، ގއ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާތިމަތު މައިޝާ، ރީފް ސައިޑް، ބ. ކިހާދޫ، ކިހާދޫ ސްކޫލް. ފާތިމަތު ރަތަމް ސައުދުﷲ، މާފަންނު މިނާވަރު، މާލެ، ތާޖުއްދީން ސްކޫލް. ފާތިމަތު ސަމްހާ ޝަފީޤް، އައިރިސް، ސ. ހިތަދޫ، އިމާދުއްދީން ސްކޫލް. ފާތިމަތު ޝުހައިދާ، ނާފަރީގެ ނ. ހޮޅުދޫ، މޭނާ ސްކޫލް. ފާތިމަތު ޔައިން ބިންތު އިނާޔަތު، ލާނޫ ފަރުމާގެ، ގ.ދ. ހޯޑެއްދޫ، ހޯޑެއްދޫ ސްކޫލް. ފާތިމަތު ޔަލާ ޝާކިރު، ދަފްތަރު ނަންބަރު 1769، މާލެ، ހުރަވީ ސްކޫލް. ފާތިމަތު ޒީން ބިންތި ޢާރިފް، މޯނިން ވިލާ، ސ. ހިތަދޫ، ހިތަދޫ ސްކޫލް. ފާތިމަތު ފައިހާ ޢަލީ، ގުލްހަޒާރުގެ، ހ.ދ. މަކުނުދޫ، މަކުނުދޫ ސްކޫލް. ޙަސަން ޔަޝްމީ އަޝްރަފް، ނިއުވިޝް، ށ. މާއުނގޫދޫ، މާއުނގޫދޫ ސްކޫލް. ޙައްވާ ޖީޝަން، އުޑުވިލާގެ، ރ. މަޑުއްވަރި، އިމާދުއްދީން ސްކޫލް. ޙައްވާ ޝައުން ނަޒީމް، މައްޗަންގޯޅި އެލީޒިއަމް، މާލެ، ޖަމާލުއްދީން ސްކޫލް. ހޫދް ބިން ޙުސައިން އާދަމް، ނޫވިލާގެ، އަ.އ. ހިމަންދޫ، އިމާދުއްދީން ސްކޫލް. ޙުސައިން އަބުސަލް ފަތުﷲ، ނޭޗަރ، ށ. މިލަންދޫ، މިލަންދޫ ސްކޫލް. ޙުސައިން ލަޔާން އާސިމް، ބަހާރުގެ، ލ. މާވަށް، މާވަށު ސްކޫލް. ޙުސައިން ނިހާލް މުޙައްމަދު، ވާޖެހޭގެ، ޅ. ނައިފަރު، މަދްރަސަތުލް އިފްތިތާޙް. ޙުސައިން ޙުސެން ޝަޔާން، ރިޒާމަންދު ވާދީ، ގާފް ކަނޑުހުޅުދޫ، ކަނޑުހުޅުދޫ ސްކޫލް. ޙުސެން ވަސީއު، ބަހާރުވިލާ ށަވިޔަނި ކަނޑިތީމް، ށަވިޔަނި އެޓޯލް ސްކޫލް. އިބްރާހިމް އަލޫފް ޝިފާން، ހެންވޭރު ފޭދޫގެ މާލެ، ކަލާފާން ސްކޫލް. އިބްރާހިމް އަރްހަމް އަޙްމަދު، އުފާ، ތާ ގުރައިދޫ، ތާ އެޓޯލް ސްކޫލް. އިބްރާހިމް ނިހާލް ސަލާމް، މަދަދު ސީން މަރަދޫ، މަރަދޫ ސްކޫލް. އިބްރާހިމް ޤައިސް އަދީއު، ފަތިސް އަލިފް އަލިފް ތޮއްޑޫ، ތޮއްޑޫ ސްކޫލް. އިބްރާހިމް ރާއިފް އިބްނު އާމިރް، ރޯޒްމީޑް ކާފް ތުލުސްދޫ، ޖަމާލުއްދީން ސްކޫލް. އިބްރާހިމް ސާއިދް، އޯޒޯން ށަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. އިޝާ އިސްމާއިލް، ކޯޅި ހާ އަލިފް ކެލާ، ޝޭޚް އިބްރާހިމް ސްކޫލް. އިސްމާއިލް މައުލޫފް މުސްތަފާ، ފޫޅުމާގެ ރާ އުނގޫފާރު، ށަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިސްމާއިލް ނަޝްޔާން ނާޒިމް، ގަލޮޅު ވިދާތަރި މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާންތަކުން 10 ވަނަ ހާސިލްކުރި 141 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީއު. ޚަޒްނާ ޙުސައިން، ނަޔާ ބަހާރު ހާ ދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. ލާރާ އަޙްމަދު ނަޒްމީ، މާފަންނު ސޯސަންމާގެ މާލެ، ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ލަޔާން ބިންތު އިބްރާހިމް މަޙްމޫދު، ވީނަސް ދާލް ކަނޑުހުޅުދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ލޫޠު ބިން ޔޫސުފް ޙުސައިން، ޠޫރުސީން ރާ އިންނަމާދޫ، މަދްރަސަތުލް ޢަރަބިއްޔާތުލް އިސްލާމިއްޔާ. މަލަކް މުޙައްމަދު ރަޝީދު، މަބުސްތާނުގެ ޅަވިޔަނި ނައިފަރު، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މާއިޝް މުސްލިމް، ދޮންކެ ނޫން މާފަރު، މާފަރު ސްކޫލް. މާއިޒް މުޖްތަމާ މުޙައްމަދު ދީދީ، އަބްލަޣީ ވިލާ ސީން ހުޅުދޫ، ސީން އެޓޯލް ސްކޫލް. މަލާކް އަޙްމަދު ފައިސަލް، އޯޝަން ވިލާ ށަވިޔަނި ކަނޑިތީމް، ށަވިޔަނި އެޓޯލް ސްކޫލް. މަލްކާ ޝިޔާދް ޝައުގީ، ރަންފަސް ސީން މަރަދޫ ފޭދޫ، ޝަރަފުއްދީން ސްކޫލް. މަރްޔަމް އާނާ ޝަނީޒް، މާކިއުރީ ލައިޓް ސީން ހުޅުދޫ، ސީން އެޓޯލް ސްކޫލް. މަރްޔަމް އާނާ އިނާޒް، ހީރާގެ ނޫން މަނަދޫ، ނޫން އެޓޯލް ސްކޫލް. މަރިޔަމް އަންސާމް ޢަބްދުﷲ، ބަހާރުގެ ޅަވިޔަނި ހިންނަވަރު، ޅަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ހޫނާ ޙަސަން، އަސްރަފީގެ ރ. މާކުރަތު، މާކުރަތު ސްކޫލް. މަރިޔަމް އިއުފާ ފައްތާޙް، ޕެރަޑައިސް ހއ. ހޯރަފުށި، ޣާޒީ ސްކޫލް. މަރިޔަމް މައިޝާ މުޙައްމަދު، ލައިޓް ކޯނަރ، ހ. ދ. ނޮޅިވަރަންފަރު، ނޮޅިވަރަންފަރު ސްކޫލް. މަރިޔަމް މަލަކް، މަލަކް ފ. ނިލަންދޫ، ފ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް މިލާކް މަޙްފޫޒް، މައްޗަންގޯޅި ފްރެންޑްސީ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ނިޔާފް ޢަބްދުލް ނާޞިރު، ހަޒާރުމާގެ ބ. މާޅޮސް، މާޅޮހު ސްކޫލް. މަރިޔަމް ޒޫޝަން ޢަލީ، ދަފްތަރު ނަންބަރު 14254 މާލެ، ކަލާފާން ސްކޫލް. މަރިޔަމް ޔައިޝާ އާދަމް ޢަބްދުއްރަޙްމާން، މަޒާ ބ. ކެންދޫ، ބ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މީކާލް ބިން މަމްދޫޙް، ގަލޮޅު ޓެޓްރާ މާލެ، ޖަމާލުއްދީން ސްކޫލް. މިޝްކާ ޝަރީފް، ހުޅުމާލެ މުރަކަ 7 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އާޔަން ޢަލީ އިބްރާހީމް، އަލި ހަނދުވަރު ގ. ދ. ތިނަދޫ، ހުރަވީ ސްކޫލް. މުޙައްމަދު އާހިލް އަފްރާޙް، ހެންވޭރު ދާނާ މާލެ، ހުރަވީ ސްކޫލް. މުޙައްމަދު އައިކް ނަބީލް، ޑައިމަންޑް ށ. ކަނޑިތީމް، ށ. އެޓޯލް ސްކޫލް. މުޙައްމަދު އަލޫފް އަޙްމަދު، ގަލޮޅު ސެލްވިއޯ މާލެ، އަމީނިއްޔާ ސްކޫލް. މުޙައްމަދު ދާނިޝް ބިން އިސްމާޢީލް، އަސުރުމާގެ ވ. ތިނަދޫ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު އީމާން ޙުސައިން، މާފެހި ހ. ދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އައިޝަތު އިންޝާ އިދްރީސް މޫސާ. އައްސަލާމް ޢަލައިކުމް. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ، އިމްތިޙާންތަކުން 10 ވަނަ ޙާޞިލްކުރި 141 ދަރިވަރުންގެ ތެރެއިން، ދެން ތިބި 29 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު އަލްއުސްތާޛް އަޙްމަދު މުއްތަސިމް ޢަދްނާން އަދި އަރިހުގަ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝާފިޢުއަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްއުސްތާޛް އަޙްމަދު މުއްތަސިމް ޢަދްނާން. މުޙައްމަދު ފައުޒާން އިސްމާޢީލް، ނަލަހިޔާ، ރ. ކިނޮޅަސް، ކިނޮޅަހު ސްކޫލް. މުޙައްމަދު ޙާތިމް، ގިނަމާގެ، ސީން ހުޅުދޫ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ޖަދުވަލް ޒަރީރް، ލީޑް، އަލިފް ދާލް މަހިބަދޫ، އަލިފް ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ޚަލަފް ބިން އިރުޝާދު، އިރުވާގެ، ގާފް އަލިފް ވިލިނގިލި، މިލަންދޫ ސްކޫލް. މުޙައްމަދު ލަޔާން ޢަލީ، ދަނބުގެ، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މުޙައްމަދު ލަޔާން ލަތީފް، ފިނިވާގެ، މީމް ނާލާފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މާއިލް މުޢާވިޔަތު، ފަޒާ، ސީން ހުޅުދޫ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ނާޒިޙް، ޖޭމްގަސްދަށުގެ، ހާ އަލިފް ކެލާ، ޝޭޚް އިބްރާހިމް ސްކޫލް. މުޙައްމަދު ރައްޔާން ޙަސަން، ފައްކާގެ، ލާމް ފޮނަދޫ، މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު ޝައިބާން ޞޮބާޙް، ސުބާ، ނޫން ލަންދޫ، ލަންދޫ ސްކޫލް. މޫސާ ޖައުޝަން ޙުސައިން، ރޯޒްވާދީ، ބާ ކެންދޫ، ކެންދޫ ސްކޫލް. މޫސާ ލޫޠު ޝިހާބް، މެރީލޮޖް، ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. މުޞްލިޙް ބިން މުޙައްމަދު ޔޫސުފް، ޒިކްރާ، ލާމް މާވަށް، ތާޖުއްދީން ސްކޫލް. ނާބިލް މުޙައްމަދު ޙުސައިން، ތޫތުމާގެ، ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ނާސިހާ ޢަބްދުﷲ ނަޞީރު، ތުނިޔާ، ހާ ދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. ރައުޝާ އިބްރާހިމް، އަސިރުމާގެ، ދާލް މީދޫ، ދާލް އެޓޯލް ސްކޫލް. ރާޔާ ޙަސަން މަނިކް، މާފަންނު ފްލޮރިފަރ، މާލެ އަމީނިއްޔާ ސްކޫލް. ރަޔާހިން ރަޝީދު، މާފަންނު މުއިވިލު، މާލެ ތާޖުއްދީން ސްކޫލް. ރިހާން ޝާހިދު، ބަށިމާގެ، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. ސަޚާ އިބްރާހިމް، އާއިލީ ހަނދާން، ޝަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ސަމާހާ ޢަބްދުއްސައްތާރު، ދަނޑުމަތީގެ، ހާ ދާލް ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. ސަވާ މުޙައްމަދު ޞާލިޙް، ދަނޑިމަގު، ނޫމަރާގެ، ޏަވިޔަނި ފުވައްމުލައް، ފޭދޫ ސްކޫލް. ޝަޔަމް ބުން ޝަމީމް، ޔުނީކް، ގާފް އަލިފް މާމެންދޫ، މާމެންދޫ ސްކޫލް. ޝިމްރާ ނަޞްރުﷲ ޢަލީ، އެއްގަމުގެ، ބާ ކެންދޫ، ޣާޒީ ސްކޫލް. އުސައިމީން އަޙްމަދު، މާފަންނު ބަޑިކުޅުމާގެ، މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޔޫސުފް ކިޔާން ފިރާގް، ގަލޮޅު ސިނަމާލެ، 33601، މާލެ މަޖީދިއްޔާ ސްކޫލް. ޔޫސުފް އުވައިސް ޢަބްދުލް ލަތީފް، ލިލީގެ، ބާ އޭދަފުށި، ދަރުމަވަންތަ ސްކޫލް. ޔޫސުފް ޔޫކީން ނަސްރުﷲ ޢަލީ، ކުރަނގި، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޒުހާ އަޙްމަދު ސަލީމް، ޗާންދަނީގެ އާގެ، ހާއަލިފް ދިއްދޫ، އަމީނިއްޔާ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ އުއްތަމަ ފަނޑިޔާރު އަދި ވަޒީރު ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު، ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ފަޚްރުވެރި އިނާމް ހޯދި ދަރިވަރުންނަށް ތަހުނިޔާ. ތަޢުލީމީ އެއް މަރުޙަލާ ނިންމުމުގަ ދަރިވަރުން ތިޔަ ކުރި ހިތްވަރާ ހޯދި ކާމިޔާބީއާ ދެއްކި ރިވެތި ނަމޫނާއަށް މަރުޙަބާ ކިޔަން. މަތީ އަރުތަ ހާސިލްކުރި ދަރިވަރުންގެ ކިބައިން ގައުމު އެދިގޮވަނީ ތިޔަ ދަރިވަރުންނަކީ ގައުމުގެ ކުރިމަގު އަލިކޮށްދޭ ވޮށްތަކެއް ކަމުގަ ވުމަށް. އާދެ، މިފަދަ ރަސްމިއްޔާތެއް ފުރިހަމަވެގެން ދާނީ މަދަދުވެރި އެތައް ހިތްތަކަކާ އަތްތަކެއް އެކުވެގެންކަން ކަށަވަރު. މި ހިސާބުން ދެން ކުރިއަށްދާނީ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ޚާއްޞަ އައިޓަމެއް ހުށައެޅުން. މި އައިޓަމް ހުށައަޅާދޭނީ ހުރަވީ ސްކޫލްގެ ދަރިވަރުން. ދަންނަވަމެ ޙަމްދާ ސަނާ، ޔަން އިތުރު ރައްބުލް ޢުލާ. ނަންފުޅުން ކައު މުޞްޠަފާ، ދަންނަވާ ޞަލާވާތް ސަލާމް. އެންމެހާ އަދަބާ އެކީ ތަޢުޒީމް. ދަންނަވަމޭ ވެވި ތަސްލީމް. ދާނެހެން ކުރިއަރާ ސާނަވީ ތަޢުލީމުގަ ހާމަވެޔޭ ފުރުޞަތު ފުޅާ ލާބަވާހެން ދެއްވާވާ. އާދެ ގައުމުގެ ރައީސަށް މީ ފާޅުކުރާ ޝުކުރޭ މީ. ޝަރަފުވެރި މެހެމާނު ތިޔަ އަރިހަށް މީ ދަންނަވާ. ފަރިވި ނަލަ މާތައްގަތާ ކުރެވިދާ ޝުކުރޭ އަދާ. ދަރިވަރުންނަށްޓަކާ ކުރިމަގާ މެދު ވިސްނާވާ. އަރިހު ތައުލީމީ ވަޒީރު ފުރި އުތުރިދާ ޝުކުރިއްޔާ. ފަރިމަލުން އަމުނާ ގަތާ ހާރޭ ކުރިވެދުމޭ މިހާރޭ. އެދުރުނޭ ލޯބިވާ ޚިދުމަތުގެ ވެޔޭ އަގުއަރާ. ހަނދުމަކުރަމޭ އަބަދުގާ މަދަދު ނުނިމޭ ދެއްވާވާ. އަދު ކުރާ ޝުކުރޭ އަރިސްކޮށްލީ އެދުރުންނާ ހިބަކޮށްލީ. ދީފި ތައުލީމީ ހިޔާ ރީތި ގޮތުގާ ލޭފަޔާ. ނީހަޔާ ދުރު ހެޔޮލަފާ ހިދަނާ ތަރުބިޔަތާ. ތީ ދިނީ ލޮބުވެތި މައިންބަފައިން ވީ ޝުކުރޭ ފާޅު ދުލުން. ކާމިޔާބާ ނަފާ ވާނެހެން އެކަށޭނަހާ. ދާނެ ހަރު ކުރިމަގު އެހާ ލާށޭ ތައުލީމުން ފާވާ. ސާފު ލޮބުވެތި ދަރިވަރުންނަށް މީ ހާމަކުރާ ޝުކުރޭ މީ. އެންމެހާ ތިޔަބޭފުޅުންގެ މި ޖަލްސާއަށް ވަޑައި ދެއްވި ޝަރަފޭ ތިއްބެވުން ތަން ވިދާލައިފިއޭ އަލުން. ދަންނަވަމެ ޝުކުރާ ވެދުން އަރިހާ ޢިއްޒަތްތެރިން ތިޔަ އަރިހާ. ހިތުގެ ލޯބިން ފުރޭ އަތުރަނީ ޝުކުރޭ އޮހޭ. މިތުރުނަށް ދެއްވެވި އެހީ އިތުރު އަގުހުރި ޚިދުމަތެއް. މިތަނުގަ ޖަލްސާގެ ފުރިހަމަކަން އިތުރު ކުރީ ދީލަތިކަން. ވަރަށް ފުރިހަމަ އައިޓަމެއް. އައިޓަމް ހުށައެޅުމުގަ ބައިވެރިވި ހުރިހާ ދަރިވަރުންނަށް ޝުކުރިއްޔާ. އާދެ، ޢިލްމީ ކުރިބޯޓަށް ވާސިލްވުމަށް ދިވެހި ސަރުކާރުން ކުރައްވާ މަސައްކަތްޕުޅުތައް ތަންފީޒު ކުރެއްވުމަށް ތައުލީމީ ވުޒާރާއިން ކުރައްވާ އަގުހުރި މަސައްކަތްޕުޅުތައް ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑުމެން ބަލައިގަންނަނީ ނުހަނު އުފަލާ ހިތްހަމަޖެހުމާއެކު. ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމް ހުށައަޅާދޭނީ ތާޖުއްދީން ސްކޫލް ކޮޔާ އަދި ބޭންޑާއެކު ދަރިވަރުންގެ އިޝާރާތުން. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމްގަ ބައިވެރިވެ ވަޑައިގެން ދެއްވުން އެދެން.